ผู้เบาเว้าง่ายๆ ผู้บาปหลายกิเลสกุม คุมไว้อันใหญ่หลวง เอ้ยยะ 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 เดี๋ยวนี้เลยไปตกนั่นอยู่บ่วง ในห่วงของตัณหา ข่าวศรัทธาสัพพัญญู เพิ่นอยู่นำสมัยนั้น ตัวฉันขอจักพรรณนาเรื่อง อาศัตรูเนาะข้าพ่อ เทวทัตนั้นหลอกล่อ หลายข้อเล่าประโลม บอกว่าท่านเนาะอยากมุม ปิดอยากมาความทุกข์ หวังให้มีนั้นความสุข ไปนั่งปองเนาะของบ้าน เพิ่นว่าให้จัดการนำไปฆ่า บิดาสำสากร ตอนเพิ่นตายเนาะจากแล้ว ลาล่างเนาะห่างไป เดี๋ยวนี้ทรัพย์สมบัติเนาะอยู่นี่ ทุกสิ่งในนคร ราษฎรน่ะในเมือง ก็แม่นของเนาะไผแท้ เดี๋ยวนี้อาศัตรูเนาะแวะซ้ำ ใจอธรรมยังบ่อยู่ เด้หนอ เทวทัตเนาะเป่าหู เลยเกิดใจเนาะปวงว่า หวังสิฆ่าดันพอที เดี๋ยวนี้โดยเฉพาะเนาะอย่างยิ่ง จัดสั่งนะเสนา ว่าจัดพระบิดา ตั้งดำนั้นความเว้า เดี๋ยวนี้พระบิดานั้นเลยเศร้า เสียใจนั้นยิ่งใหญ่ ลูกเฮาเนาะนั้นแท้ๆ สังแปรปีนจะเปลี่ยนหัน เพิ่นว่าถึงที่สุดเนาะหอยสัน เนาะเศร้าโศกนะโศกา โศกา คอยจำศีลภาวนา ระลึกถึงเนาะคุณแก้ว กล่าวถึงแนวเนาะองค์ไทย ในใจนั้นของแม่ คันนิ่งนำนั้นแท้ๆ นำผัวแก้วนั้นห่วงหลาย เดี๋ยวนี้นางเสด็จนั้นด่วนย้าย ไปไหว้ผีนะพาวตา ขอสมมาคารวะ นั่นก่อนเด้อเจ้าบัดนี้ โอ้ละนอ ประธานใหญ่ ครับผม อันนี้คือการแสดงจากสมาคมหมอลำสาเกตนครนะครับ ซึ่งเป็นตัวอย่างการแสดงบางตอน จริงๆ แล้วสมาชิกในสมาคมก็มีหลายกว่านี้นะครับ ขอกราบขอบพระคุณท่านผู้นำนะครับ ท่านนายอำเภอเมืองร้อยเอ็ดนะครับ ท่านผู้นำชุมชนนะครับ หัวหน้าส่วนราชการ ตลอดทั้งท่านตัวแทนกลุ่มผลิตภัณฑ์โอท็อปนะครับ หรือว่าเป็นอาหารพื้นบ้าน พืชผลทางการเกษตร จากทุกๆ ตำบลนะครับ ในเขตอำเภอเมืองร้อยเอ็ดนะครับ ที่มาแสดงสินค้าในมื้อนี้นะครับ ให้พี่น้องอยู่ดีมีแฮง ความเจ็บอย่าสะได้ ความไข้อย่าสะมี โชคดีมีชัยทุกๆ ท่านครับ ขอบคุณครับ